안녕하세요 뉴스지에서 스윙을 맡고 있는 박진상이라고 합니다 뉴스보이들과 같이 함께 울고 함께 좋아해 주셔서 너무 감사드리고요 우리 뉴스보이랑 계속 같이 파업하는 걸로 약속 안녕하세요 뉴스지에서 스펙스 역을 맡고 있는 정열입니다 더운 여름 얼마 안 남았는데 뉴스지 공연 얼마 안 남았다고요 그러니까 이 얼마 안 남은 시간 안에 공연 많이 많이 보러 와주시면 대단히 감사하겠습니다 화이팅! 안녕하세요 뉴스보이에서 저스틴과 오스카역을 맡은 저스틴 조윤상입니다 하하하하 저희... 뭐야 이거 신기해 야 저희 뉴스지 얼마 남지 않은 공연 많이 사랑해 주시고요 네 공연장에서 뵐게요 안녕하세요 뉴스보이에서 버디 역할을 맡고 있는 조윤입니다 뉴스지 보시고 에너지 팍팍 얻어가시고 저는 뉴스지의 조버디입니다 조버디는 사랑! 뉴스지는 사랑입니다! 화이팅! 안녕하십니까 뉴스보이에서 조우의 역할을 맡은 한철수입니다 저희가 7월 3일까지 같이 열심히 파워업해요 화이팅! 뉴스지에서 비디오를 맡고 있는 박준영입니다 저희의 젊고 밝은 기운을 얻고 싶으면 7월 3일까지 충무하트홀로 빨리 오세요 감사합니다 그리고 제 턴을 보고 싶으면 빨리 오세요 안녕하세요 저는 뉴스지에서 토미보이 역할을 맡고 있는 진한빛이라고 합니다 7월 3일까지 열심히 달릴테니까 많이 보러 와주시고요 눈은 딱 무대에 딱 바른 객석에 딱 담아주시기 바랍니다 감사합니다 화이팅! 안녕하십니까 저는 스윙과 커버를 맡고 있는 심형준이라고 합니다 많은 배우들이 준비 잘하고 있으니까 많이 오셔서 많이 보시고 많은 응원 부탁드립니다 감사합니다 안녕하세요 뉴스보이에서 핸크 역을 맡고 있는 신우석이라고 합니다 저희 뉴스보이에서 아직 맞고까지 채 한 달이 남지 않았으니 많이들 보러 와주시길 바랍니다 감사합니다 안녕하세요 뉴쉤지에서 조조 역할을 맡은 박현우입니다 한 달 남은 공연 많이들 보러 와주세요 화이팅! 안녕하세요 뉴쉤지에서 스피디 역을 맡은 박종배입니다 남은 기간 동안 뉴쉤지 사용해주세요 감사합니다 안녕하세요 뉴쉤지에서 스나이퍼 역을 맡은 정창민입니다 저희 열심히 땀 흘리고 있으니까 보러 오시면 후회 안 하실 겁니다 감사합니다 화이팅! 안녕하세요 세상을 멈추게 하는 연뉤시지에서 엘모와 모리스 역을 맡고 있는 최강입니다 뉴쉤지 많이 사랑해주세요 감사합니다 안녕하세요 뉴쉤지의 로메오 역을 맡고 있는 이호진입니다 지금 계속 꾸준히 뉴쉤지를 많이 사랑해주시고 계신데요 앞으로도 공연이 얼마 안 남았지만 좀 더 많이 사랑해주시고 많이 많이 보러 와주셨으면 좋겠습니다 감사합니다 안녕하세요 뉴쉤지에서 버튼 역할을 맡은 남정현입니다 뉴쉤지 많이 사랑해주셔서 감사하고 앞으로도 많이 많이 보러 와주시면 감사하겠습니다 뉴쉤지 화이팅! 안녕하세요 마이크 정택수입니다 뉴쉤지에서 너무 행복하고요 뉴쉤지에서 7월 3일까지 저희 공연을 많이 보러 와주시면 감사하겠습니다 안녕하세요 알버트 고은입니다 7월 3일까지 충무화툴 유시즌 많이 찾아주시고요 응원 많이 부탁드리겠습니다 감사합니다 안녕하세요 두기억을 맡은 장재웅이라고 합니다 지금 갑작스러운 부상을 입어서 무대에는 못 올라가고 있지만 빠른 완쾌를 하고 다시 여러분들과 함께 무대에서 좋은 추억 나눌 수 있도록 복귀하도록 하겠습니다 뉴쉤지 화이팅! 네 하나 둘 셋 세상을 멈추게 할 뮤지컬 뉴쉤지 7월 3일까지 충무화툴 센터에서 다같이 많이 보러 가십시오 하나 둘 셋 문화생활의 문화예술!